기도와 식도가 각질이 생기면 어떻게 될까요? 물을 먹으면 식도로 가야 되는데 기도로 가갖고 먹다 말고 물인지 공기인지 구별을 못하는 기도가 되기 때문에 그렇습니다. 기도와 식도를 구별해주는 입구에 있는 막이 두꺼워지면서 센서가 안 되니까 사례가 많이 들리고 그것을 녹여지는 노란 가래를 뱉고 힘들어집니다. 등이 풀리면 뇌에서부터 내려오는 신경 전달이 각 장기에 잘 되면서 위에서는 소화가 잘 되고 간에서는 해독이 잘 되고 폐에서는 숨이 나가고 들어오는 활동력이 잘 되고 기관지에서는 따뜻한 목이 되면서 가래 기침이 없게 되고 호흡으로 들어오는 먼지를 잘 제거하게 되고 장기에 이상이 있다면 등을 먼저 의심하시고 등을 해결해 주시기를 바랍니다. 마디프리 활용하셔서 행복하세요. 사랑합니다.